ᱵᱟᱜᱩᱭᱟᱴᱤ ᱨᱮᱱ ᱵᱟᱨᱭᱟ 10 ᱠᱞᱟᱥ ᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ 22 ᱚᱜᱚᱥᱴ ᱦᱤᱞᱳᱜ ᱠᱤᱱ ᱠᱤᱰᱱᱮᱯ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱩᱱᱠᱤᱱᱟᱜ ᱢᱟᱹᱲᱤ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱦᱚᱞᱟ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹᱣᱟᱜ ᱢᱟᱹᱲᱤ ᱧᱟᱢ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱟᱨ ᱛᱮᱦᱮᱧ ᱦᱚᱸ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱤᱫᱤ ᱠᱟᱛᱮ ᱜᱮ ᱵᱤᱡᱮᱯᱤ ᱠᱟᱹᱢᱤᱭᱟᱹᱨ ᱠᱚ ᱛᱮᱦᱮᱧ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱛᱷᱟᱱᱟ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱩᱞᱥᱟᱹᱭ ᱠᱚ ᱥᱚᱫᱚᱨ ᱠᱮᱫᱟ᱾ ᱩᱱᱠᱩᱣᱟᱜ ᱢᱮᱱ ᱡᱮ ᱯᱩᱞᱤᱥ ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱟᱠᱚᱣᱟᱜ ᱵᱷᱩᱢᱤᱠᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱠᱩᱠᱞᱤ ᱠᱚ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱫᱟ, ᱯᱩᱞᱤᱥᱟᱜ ᱵᱷᱩᱢᱤᱠᱟ ᱤᱫᱤ ᱠᱟᱛᱮ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱥᱟᱶᱛᱮ ᱩᱱᱠᱩ ᱠᱚ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ, ᱯᱩᱞᱤᱥ ᱡᱩᱫᱤ ᱢᱟᱲᱟᱝ ᱨᱮᱜᱮ ᱡᱚᱛᱷᱟᱡᱚᱛᱷᱚ ᱯᱟᱹᱣᱲᱤ ᱠᱚ ᱞᱟᱦᱟ ᱠᱮᱭᱟ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱤᱫᱤ ᱠᱟᱛᱮ, ᱛᱚᱵᱮ ᱠᱷᱟᱱ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱦᱟᱞᱚᱛ ᱵᱟᱝ ᱦᱩᱭ ᱠᱚᱜᱼᱟ, ᱢᱮᱱᱫᱚ ᱩᱱᱠᱤᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱵᱟᱝ ᱠᱤᱱ ᱜᱚᱡ ᱜᱩᱨ ᱠᱚᱜᱼᱟ᱾ ᱵᱟᱲᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ, 22 ᱚᱜᱚᱥᱴ ᱦᱤᱞᱳᱜ ᱵᱟᱨᱭᱟ 10 ᱪᱟᱱᱟᱪ ᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ ᱠᱤᱰᱱᱮᱯ ᱞᱮᱫ ᱠᱤᱱ ᱛᱟᱦᱮᱱᱟ ᱫᱩᱥᱤᱫᱟᱨ ᱠᱚ᱾ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱩᱱᱠᱤᱱ ᱨᱮᱱ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲ ᱠᱚ 1 ᱠᱳᱴᱤ ᱴᱟᱠᱟ ᱠᱷᱚᱡᱽ ᱠᱟᱛᱮ ᱢᱮᱥᱮᱡᱽ ᱦᱮᱡ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱛᱷᱟᱱᱟ ᱨᱮ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱠᱚ ᱫᱟᱭᱮᱨ ᱞᱮᱫᱟ᱾ ᱟᱨ ᱯᱩᱞᱤᱥ ᱱᱩᱱᱟᱹᱜ ᱫᱤᱱ ᱫᱷᱟᱹᱵᱤᱡ ᱛᱮ, ᱢᱮᱱᱫᱚ 15 ᱫᱤᱱ ᱞᱮᱠᱟ ᱦᱩᱭ ᱟᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱮᱱᱛᱮ ᱨᱮᱦᱚᱸ ᱚᱱᱠᱟᱱᱟᱜ ᱥᱚᱠᱨᱤᱭᱚ ᱵᱷᱩᱢᱤᱠᱟ ᱵᱟᱝ ᱠᱚ ᱯᱟᱞᱚᱱ ᱟᱠᱟᱫᱟ, ᱱᱚᱝᱠᱟᱱᱟᱜ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱜᱮᱠᱚ ᱨᱟᱠᱟᱵ ᱮᱫᱟ ᱵᱤᱡᱮᱯᱤ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮ ᱛᱮᱦᱮᱧ ᱩᱱᱠᱩ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱛᱷᱟᱱᱟ ᱥᱟᱢᱟᱝ ᱨᱮ ᱵᱤᱠᱠᱷᱳᱵ ᱠᱚ ᱥᱚᱫᱚᱨ ᱮᱫᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱵᱟᱵᱚᱫ ᱛᱮᱜᱮ ᱵᱟᱹᱲᱛᱤ ᱥᱟᱺᱦᱤᱡ ᱵᱚᱱ ᱵᱟᱰᱟᱭᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱱᱤᱛᱚᱜ ᱤᱧ ᱥᱟᱞᱟᱜ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱭᱟ ᱠᱳᱞᱠᱟᱛᱟ ᱠᱷᱚᱱ ᱴᱨᱟᱭᱤᱵ ᱴᱤᱵᱷᱤ ᱨᱮᱱ ᱨᱤᱯᱳর্টার আব্দুল আজিজ। আজিজ, কি আপডেট আছে আমাদের বিস্তারিতভাবে বলো। গ্রামবাসীরা যারা এই দুই কিশোরের আত্মীয় স্বজন এবং এলাকাবাসী যারা রয়েছেন, তারা পুলিশের গাফিলতির অভিযোগ নিয়ে আজকে সকাল থেকেই কিন্তু বাগুইহাটি থানা মূলত ঘেরাও করেছে এবং বাগুইহাটি থানার সামনে ব্যাপক উত্তেজনাপূর্ণ পরিস্থিতি সকাল থেকেই সেখানে কিন্তু হয়ে রয়েছে। এবং এর পাশাপাশি যেমনটা এর আগেও বলছিলাম যে পুলিশ কিন্তু থানার গেট ভিতর থেকে তারা বন্ধ করে রেখেছে এবং প্রচুর সংখ্যক পুলিশ বাহিনী সেখানে মোতায়েন করা হয়েছে। এবং এর আগেও যেমনটা জানাচ্ছিলাম যে বিজেপির প্রতিনিধি দল গতকাল রাতে সুকান্ত মজুমদার তিনি দেখা করতে গিয়েছিলেন, তিনি বাধাপ্রাপ্ত হয়ে ফিরে আসতে হয়েছে তাকে। অদিতি মুন্সি গোপালপুরের বিধায়িকা, তিনি সেখানে গিয়েছিলেন, মিডিয়াকে এড়িয়ে তিনি চলে গিয়েছিলেন, কোনো প্রশ্নের উত্তর দেননি। এবং আজকে সকাল থেকে দফায় দফায় যেমনটা দেখেছি, প্রথমে শমীক ভট্টাচার্য, তারপর বিজেপির মহিলা মোর্চার সভাপতি তনুজা চক্রবর্তী, তারা কিন্তু দফায় দফায় সকাল থেকে বিজেপির প্রতিনিধি দল সেখানে রয়েছে এবং ইতিমধ্যে এখন কিন্তু বিরোধী দলনেতা শুভেন্দু অধিকারী সেখানে প্রবেশ করেছেন এবং পরিস্থিতি একেবারে উত্তপ্ত। কিছুক্ষণ আগেই বিজেপির কর্মীরা তারা কিন্তু যে গেট রয়েছে, থানার যে গেট, সেই গেট ভেঙে ভেতরে ঢোকার চেষ্টা করছেন। ব্যাপক উত্তেজনার পরিস্থিতি সৃষ্টি হয়েছে, যদিও পুলিশ গোটা বিষয়টি সামাল দিচ্ছে। এবং এই যে গোটা বিষয়, একদিকে গ্রামবাসীরা রয়েছেন, একদিকে আত্মীয় স্বজনরা রয়েছেন, অন্যদিকে বিজেপির কর্মীরা। ফলে ধুন্ধুমার একটা পরিস্থিতি তৈরি হয়েছে, হিমশিম খাচ্ছে পুলিশ বলা যায়। প্রচুর সংখ্যক ফোর্স সেখানে নতুন করে মোতায়েন করা হয়েছে, থানার ভিতর থেকে তালা মারা রয়েছে। শুভেন্দু অধিকারী তিনি থানায়, তিনি কথা বলতে চাইছেন, মৃতের পরিবারের প্রত্যেকে সেখানে চলে এসেছেন এবং সব মিলিয়ে একেবারে উত্তেজনাপূর্ণ একটা মুহূর্ত। এবং শুভেন্দু অধিকারী তিনি ইতিমধ্যেই ঘটনাস্থলে প্রবেশ করেছেন, তিনি বাগুইহাটি থানায় তিনি ইতিমধ্যেই গিয়েছেন এবং বাইরে থেকেই তারা স্লোগানিং করছেন। এবং আজিজ, তুমি আমাদের সঙ্গে থাকো। আজিজ, তুমি আমাদের সঙ্গে থাকো, আমরা দেখে নিই শুভেন্দু অধিকারী কি বলছে। ᱟᱵᱚ ᱧᱮᱞ ᱠᱮᱜᱼᱟ ᱵᱚᱱ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱨᱮ ᱱᱚᱜᱼᱚᱭ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱣ ᱟᱠᱟᱱᱟ, ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱦᱩᱞᱥᱟᱹᱭ ᱠᱚ ᱥᱚᱫᱚᱨ ᱮᱫᱟ᱾ ᱩᱱᱠᱤᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱨᱮᱱ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲ ᱠᱚ ᱥᱟᱶᱛᱮ, ᱟᱹᱛᱩ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱥᱟᱶᱛᱮ ᱚᱸᱰᱮ ᱵᱤᱡᱮᱯᱤ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ ᱟᱨ ᱩᱱᱠᱩ ᱵᱤᱨᱳᱫᱷ ᱠᱚ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫᱟ, ᱵᱤᱠᱠᱷᱳᱵᱷ ᱠᱚ ᱥᱚᱫᱚᱨ ᱮᱫᱟ᱾ ᱩᱱᱠᱩᱣᱟᱜ ᱢᱮᱱ ᱡᱮ ᱯᱩᱞᱤᱥ ᱱᱟᱯᱟᱭ ᱵᱷᱩᱢᱤᱠᱟ ᱵᱟᱝ ᱠᱚ ᱯᱟᱞᱚᱱ ᱟᱠᱟᱫᱟ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱤᱫᱤ ᱠᱟᱛᱮ, ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱛᱮᱜᱮ ᱛᱮᱦᱮᱧ ᱵᱟᱨᱭᱟ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱚᱡ ᱜᱩᱨ ᱟᱠᱟᱱᱟ ᱠᱤᱱ᱾ এখানে দিচ্ছেন, এখনো তারা আছে। আমি আমার মাতৃমণ্ডলীকে কৃতজ্ঞতা জানাবো। ভাদ্র মাসের এই ঘর্মাক্ত রৌদ্রের মধ্যে বাড়ির রান্না খাওয়া ছেড়ে এই সাংগঠনিক জেলার সভাপতি আইনজীবী অরিজিৎ বক্সির নেতৃত্বে, রাজ্য সম্পাদক দীপাঞ্জন গুহর উপস্থিতিতে, এই সাংগঠনিক জেলার পার্টির অবজারভার সুদীপ দাসের উপস্থিতিতে এবং রাজ্যের বিরোধী দলনেতা হিসেবে এই ঘটনা নিয়ে আপনাদের কাছে দু চারটি কথা আমি নিবেদন করতে চাই। আপনারা মতে তিনি যখন মিডিয়াতে ঝড় ওঠে, বিরোধী দলগুলো রাস্তায় নেমে, বিশেষ করে ভারতীয় জনতা পার্টি যখন প্রতিবাদে সোচ্চার হয়, তখন ইস্যুটাকে ঘুরিয়ে দেওয়ার জন্য তিনি অনেক রকম ছলাকলা করেন। মন্ত্রী করেন না, তার সারাদিন মিথ্যা কথা বলতে বলতে তাকে এগোতে হয়। এবং তিনি পশ্চিমবাংলায় গত বিধানসভার ভোটে জিতেছেন জিহাদিদের সমর্থনে আর পুলিশের সাহায্যে। এখন শুধুমাত্র পুলিশরা টিকে আছে, যে পুলিশের সাহায্যে খেলা মেলা, রক্তদান, বস্ত্রদান, ভাইপো দমদম এয়ারপোর্টে যাবেন আর কখন বেরোবেন, বাগুইহাটির পুলিশের বিধাননগর কমিশনারেটের একটাই কাজ, দড়ি দিয়ে রাস্তা ঘেরো আর ভাইপোকে আর পিসিকে সুন্দর করে যাতায়াত করা। জয় শ্রীরাম। চুরি চামারি ডাকাতি, তাই চুরি চামারি ডাকাতি অপহরণ যা খুশি হতে পারে, লাইসেন্স দেওয়া আছে। শুধু সাত খুন মাফ হবে একটাই, যদি ভাইপোর কোম্পানির দেবরাজের ক্লাবের সদস্য হয়ে থাকেন, তার অনুগামী। জয় শ্রীরাম, জয় শ্রীরাম। সাত খুন মাফ। এই পুলিশগুলো, একটু আগে শুনলাম আইসি ক্লোজ, কে আইসি? কল্লোল ঘোষ। ভাইপোর পিএ কে? দেবরাজ 25 লক্ষ টাকা দিয়ে নিয়ে এসেছিলেন। তার আগে সঞ্জয় ঘোষ ছিল। বিধানসভা ভোটের আগে এই কল্লোলকে এখানে আনা হয়েছে ভোট লুট করে, যাতে এখান থেকে শমীক ভট্টাচার্যের মতো একজন রত্নকে, সম্পদকে ᱟᱵᱚ ᱧᱮᱞᱮᱫᱼᱟ ᱵᱚᱱ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱛᱷᱟᱱᱟ ᱥᱟᱢᱟᱝ ᱨᱮ ᱱᱤᱛᱚᱜ ᱟᱹᱰᱤ ᱡᱟᱹᱥᱛᱤ ᱵᱷᱤᱲ, ᱡᱟᱦᱟᱸ ᱨᱮᱫᱚ ᱯᱩᱞᱤᱥ ᱯᱷᱳᱨᱥ ᱠᱚ ᱚᱱᱟ ᱵᱷᱤᱲ ᱟᱴᱚᱠ ᱨᱮᱱᱟᱜ ᱠᱚ ᱠᱩᱨᱩᱢᱩᱴᱩᱭᱮᱫᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱩᱱᱠᱩ ᱱᱚᱣᱟ ᱵᱷᱤᱲ ᱵᱟᱝ ᱠᱚ ᱟᱴᱚᱠ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ᱾ ᱚᱸᱰᱮ ᱵᱤᱡᱮᱯᱤ ᱨᱮᱱ ᱠᱟᱹᱢᱤᱭᱟᱹ ᱠᱚ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ ᱠᱚ, ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟᱭ ᱵᱤᱡᱮᱯᱤ ᱨᱮᱱ ᱢᱟᱨᱟᱝ ᱟᱹᱜᱩᱣᱟᱱ ᱥᱩᱵᱷᱮᱱᱫᱩ ᱚᱫᱷᱤᱠᱟᱨᱤ ᱥᱟᱶᱛᱮ ᱟᱨᱦᱚᱸ ᱮᱴᱟᱜ ᱟᱹᱜᱩᱣᱟᱱ ᱠᱚ, ᱟᱨ ᱩᱱᱠᱩ ᱯᱩᱞᱤᱥ ᱵᱤᱨᱩᱫᱽ ᱨᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱠᱟᱛᱷᱟ ᱠᱚ ᱨᱚᱲ ᱟᱠᱟᱫᱟ, ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ ᱠᱚ ᱡᱮ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱨᱮᱱ ᱯᱩᱞᱤᱥ ᱫᱚ ᱫᱤᱫᱤ ᱟᱨ ᱵᱷᱟᱭᱯᱳᱣᱟᱜ ᱠᱟᱛᱷᱟ ᱞᱮᱠᱟ ᱛᱮᱜᱮ ᱠᱚ ᱪᱟᱞᱟᱜᱼᱟ᱾ ᱟᱨ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱤᱫᱤ ᱠᱟᱛᱮ ᱦᱚᱸ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱠᱟᱛᱷᱟ ᱛᱮᱨᱟᱝ ᱟᱠᱟᱫᱟᱭ ᱥᱩᱵᱷᱮᱱᱫᱩ ᱚᱫᱷᱤᱠᱟᱨᱤ᱾ ᱩᱱᱤ ᱢᱮᱱ ᱟᱠᱟᱫᱟᱭ ᱡᱮ ᱱᱚᱣᱟ ᱯᱚᱱᱚᱛ ᱨᱮ, ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱯᱚᱱᱚᱛ ᱨᱮ ᱟᱭᱤᱱ ᱥᱨᱤᱝᱠᱷᱚᱞᱟ ᱵᱟᱹᱲᱤᱡ ᱟᱠᱟᱱᱟ ᱟᱨ ᱚᱱᱟ ᱠᱷᱟᱹᱛᱤᱨ ᱜᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱜᱷᱚᱴᱟᱜ ᱠᱟᱱᱟ᱾ ᱟᱵᱚ ᱵᱟᱲᱟᱭ ᱠᱟᱜ ᱞᱮᱜᱮ ᱵᱚᱱ, 22 ᱟᱜᱚᱥᱴ ᱦᱤᱞᱳᱜ ᱵᱟᱨᱭᱟ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ, 10 ᱪᱟᱱᱟᱪ ᱨᱮᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱤᱱ ᱠᱤᱰᱱᱮᱯ ᱦᱚᱪᱚ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱫᱳᱥᱤᱫᱟᱨ ᱯᱟᱦᱴᱟ ᱠᱷᱚᱱ ᱢᱩᱠᱛᱤᱯᱚᱱ ᱠᱷᱚᱡᱽ ᱠᱟᱛᱮ, 1 ᱠᱳᱴᱤ ᱴᱟᱠᱟ ᱠᱷᱚᱡᱽ ᱠᱟᱛᱮ ᱢᱮᱥᱮᱡᱽ ᱦᱮᱡ ᱞᱮᱱ ᱛᱟᱦᱮᱱᱟ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲᱟᱜ ᱢᱳᱵᱟᱭᱤᱞ ᱨᱮ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲ ᱠᱚ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱛᱷᱟᱱᱟ ᱨᱮ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱮᱯᱷᱟᱭᱟᱨ ᱠᱚ ᱫᱟᱨᱡᱽ ᱞᱮᱫ ᱛᱟᱦᱮᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱦᱚᱸ ᱯᱩᱞᱤᱥ ᱚᱱᱟ ᱜᱷᱚᱴᱚᱱ ᱤᱫᱤ ᱠᱟᱛᱮ ᱩᱱᱟᱹᱜ ᱵᱟᱝ ᱠᱚ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥ ᱟᱠᱟᱫᱟ ᱢᱮᱱᱛᱮ ᱜᱮ ᱚᱵᱷᱤᱡᱳᱜᱽ ᱠᱚ ᱨᱟᱠᱟᱵ ᱟᱠᱟᱫᱟ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲ ᱠᱚ᱾ ᱟᱨ ᱚᱱᱠᱟ ᱞᱮᱠᱟᱛᱮ ᱦᱚᱞᱟ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹᱣᱟᱜ ᱢᱟᱹᱲᱤ ᱩᱫᱽᱫᱷᱟᱹᱨ ᱟᱠᱟᱱᱟ, ᱥᱟᱶᱛᱮ ᱛᱮᱦᱮᱧ ᱟᱨ ᱢᱤᱫᱴᱟᱝ ᱯᱟᱹᱴᱷᱩᱣᱟᱹᱣᱟᱜ᱾ ᱟᱨ ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱜᱮ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱠᱤᱱᱛᱩ ᱦᱩᱞᱟᱹ ᱪᱟᱢᱠᱟᱣ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱤᱛᱚᱜ ᱟᱵᱚ ᱟᱨᱦᱚᱸ ᱵᱟᱹᱲᱛᱤ ᱴᱨᱟᱭᱤᱵᱽ ᱴᱤᱵᱷᱤ ᱨᱮᱱ ᱨᱤᱯᱳর্টাᱨ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱞᱮᱜᱮ᱾ আজিজ, এ বিষয়ে বিজেপি কি মন্তব্য করছে? দেখো, একটু আগে শুভেন্দু অধিকারী, রাজ্যের বিরোধী দলনেতা, যেমনটা দেখানো হলো ট্রাইব টিভিতে, যে শুভেন্দু অধিকারী কিন্তু সরাসরি মুখ্যমন্ত্রী এবং অভিষেক বন্দ্যোপাধ্যায় তাদেরকেই আক্রমণ করছেন। এবং এই জিনিস কিন্তু আমরা 2021-এর নির্বাচনের পর থেকেই দেখে এসেছি যে যখনই রাজ্যে কোনো ঘটনা ঘটেছে, শুভেন্দু অধিকারী, রাজ্যের বিরোধী দলনেতা, তার নিশানায় বরাবরই কিন্তু অভিষেক বন্দ্যোপাধ্যায় এবং মমতা বন্দ্যোপাধ্যায়, এই দুজনকেই তিনি বরাবরই নিশানা করে এসেছেন। এবং আজকেও তিনি তেমনটাই নিশানা করলেন এবং সরাসরি বললেন যে মুখ্যমন্ত্রী যাদের ভোটে জিতেছে তাদেরকে কাজে লাগাচ্ছে। এবং বিস্তারিত যে অভিযোগ, শুভেন্দু অধিকারী যে ভাষাগুলো ব্যবহার করলেন, এবং তিনি কিন্তু এরকম চাঁচা ছোলা ভাষাতেই বরাবরই আক্রমণ করে এসেছেন মুখ্যমন্ত্রীকে। এবং এটা বুঝতে হবে যে শুভেন্দু অধিকারী তিনি কিন্তু একাধারে রাজ্যের বিরোধী দলনেতা ঠিকই, কিন্তু তিনি একটা সময় তৃণমূল কংগ্রেসেরই একটা অংশ ছিলেন। তিনি কিন্তু তৃণমূল কংগ্রেসটাকে খুব ভালো মতো চেনেন। এবং সেই জন্যই কিন্তু তিনি আজকে এই যে বক্তব্যগুলো রাখছেন, তার ভিত্তিতেই এটা কিন্তু একদম স্পষ্ট যে তার আক্রমণের একেবারে নিশানায় সবসময় কিন্তু আমরা দেখেছি, হয় অভিষেক বন্দ্যোপাধ্যায়, না হলে মমতা বন্দ্যোপাধ্যায়। তিনি কিন্তু সরাসরি আক্রমণ করেন, কখনো কোনো ব্যক্তি আক্রমণ করেন। এবং আজকেও এই যে ঘটনা, সেই ঘটনায় বাগুইহাটি থানার সামনে থেকে বিরোধী দলনেতা শুভেন্দু অধিকারী যে বক্তব্য রাখলেন, সেখানেও কিন্তু তার আক্রমণের নিশানায় মুখ্যমন্ত্রী এবং অভিষেক বন্দ্যোপাধ্যায় ছিলেন। এবং স্বাভাবিকভাবেই রাজ্যের পুলিশ মন্ত্রীও বটে মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়, এ রাজ্যের পুলিশ মন্ত্রীও বটে, এবং সেই জন্য তাকে নিশানা করে কিন্তু তিনি বক্তব্য রাখলেন। এবং যেমনটা সকাল থেকে আমরা দেখছিলাম যে বিজেপির কিন্তু বিভিন্ন প্রতিনিধি দল, প্রথমে সকালে বিজেপির মহিলা মোর্চা, তারা তনুজা চক্রবর্তীর নেতৃত্বে তারা সেখানে বিক্ষোভ দেখিয়েছে। পরবর্তীকালে রাজ্য বিজেপির মুখপাত্র শমীক ভট্টাচার্য তিনি সেখানে গিয়েছেন, সেখানে তারপর বিজেপি কর্মীরা কিন্তু থানার গেট ভাঙার চেষ্টা করেছে এবং এখন বর্তমানে শুভেন্দু অধিকারী সেখানে প্রবেশ করেছেন। পরিস্থিতি কিন্তু আরো উত্তপ্ত, ভেতর থেকে তালা মারা রয়েছে থানার এবং প্রচুর সংখ্যক পুলিশ সেখানে মোতায়েন করা হয়েছে যাতে কোনো রকম ভাবে পরিস্থিতি হাতের বাইরে বেরিয়ে না যায়। গতকাল থেকেই কিন্তু পরিবারের লোকজন, এলাকাবাসী, যারা আত্মীয়রা রয়েছেন, তারা কিন্তু সেখানে বিক্ষোভ দেখাচ্ছেন। দুটি তরতাজা প্রাণ চলে গিয়েছে এবং পুলিশের যে গাফিলতি হয়েছে, সেই গাফিলতি নিয়ে কিন্তু ইতিমধ্যেই সরব হয়েছেন প্রত্যেকে। এবং যেমনটা আমরা এর আগেও বলেছিলাম যে মুখ্যমন্ত্রী নিজেও কিন্তু ক্ষোভ প্রকাশ করেছেন। তিনি নবান্নে যে রিভিউ মিটিং ছিল, সেখান থেকে কিন্তু বিধাননগরের যিনি পুলিশের দায়িত্বে রয়েছেন, তাকে কিন্তু সেখান থেকে তিনি ধমক দিয়েছেন। সুপ্রতিম সরকার, তাকে মুখ্যমন্ত্রী ধমক দিয়েছেন। এবং এই যে খুনের যে কেসটি ঘটেছে, এটাকে সিআইডি তদন্ত করে দ্রুততার সঙ্গে নিষ্ক্রিয় করার ঘোষণা কিন্তু মুখ্যমন্ত্রী কিন্তু সেই নির্দেশ ইতিমধ্যে দিয়েছেন, যদিও সিআইডি এখনো অফিসিয়ালি চার্জ গ্রহণ করেনি। এবং ইতিমধ্যেই কিন্তু তোমাকে যেমনটা দুপুরে জানাচ্ছিলাম যে ইতিমধ্যেই বাগুইহাটি থানার যে ওসি, তাকে কিন্তু ক্লোজ করা হয়েছে এবং এই কেস সিআইডির হাতে ট্রান্সফার করে দেওয়ার একটা পরিকল্পনা চলছে। সব মিলিয়ে বাগুইহাটির কেস নিয়ে কিন্তু একেবারেই উত্তপ্ত রাজ্য রাজনীতি এবং অবশ্যই বিরোধী দল যারা, অর্থাৎ বিজেপি, সিপিএম বা কংগ্রেস, তারা কিন্তু অবশ্যই এটাকে কাজে লাগানোর চেষ্টা করবে। তারা কিন্তু সেখানে গিয়ে পরিবারের পাশে দাঁড়ানোর চেষ্টা করবে। এবং যেটা আমরা বিজেপির তরফ থেকে ইতিমধ্যেই গতকাল থেকেই দেখতে পাচ্ছি, গতকাল রাতে রাজ্য বিজেপির সভাপতি সুকান্ত মজুমদার তিনি গিয়েছিলেন, যদিও তিনি বাধাপ্রাপ্ত হয়েছিলেন, তাকে ঢুকতে দেওয়া হয়নি, পরিবারের সঙ্গে দেখা করতে দেওয়া হয়নি, তাকে বিক্ষোভের মুখে পড়তে হয়েছিল। এবং আজকে সকাল থেকেও কিন্তু বিজেপি দফায় দফায় সেখানে গিয়ে গোটা ইস্যুতেই কিন্তু তাদের পাশে দাঁড়ানোর চেষ্টা করছেন এবং এই যে একটা ঘটনা, সেইটাকে কিন্তু রাজনৈতিক একটা ইস্যু করার চেষ্টা বিজেপির তরফ থেকে গতকাল থেকেই করা হচ্ছে। এবং আজকে যেমনটা দেখলাম, দফায় দফায় তারা সকাল থেকে এখন পর্যন্ত বিরোধী দলনেতা কিন্তু সেখানে উপস্থিত রয়েছেন, তাদের সঙ্গে কথা বলবেন বলে এই গোটা বিষয়টি কিন্তু তিনি দেখছেন। এবং অবশ্যই মুখ্যমন্ত্রী তার যা ঘোষণা, সেই ঘোষণা কিন্তু তিনি অলরেডি করে দিয়েছেন এবং নবান্নের বৈঠক থেকে তিনি সুপ্রতিম সরকারকে ধমকও দিয়েছেন এবং অবশ্যই এটা নিয়ে তিনি ক্ষোভ প্রকাশ করেছেন, তিনি ক্ষুব্ধ হয়েছেন যে এরকম একটা ঘটনা ঘটে গেল পুলিশের নাকের ডগায়, পুলিশ কেন এত নিষ্ক্রিয় ছিল, সেই সমস্ত বিষয়গুলি কিন্তু মুখ্যমন্ত্রী ইতিমধ্যেই অ্যাড্রেস করেছেন নবান্ন থেকে। সব মিলিয়ে বাগুইহাটির এই যে ঘটনা, সেই নিয়ে রাজনৈতিক চাপানোতর লেগেই থাকবে এবং এই ঘটনা আগামী দিকে কোন দিকে মোড় নেয়, সিআইডি যখন তদন্তভার গ্রহণ করবে, তখন এই ঘটনা কোথায় গিয়ে দাঁড়ায়, সেদিকে অবশ্যই আমাদের নজর থাকবে। সুনামি। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱟᱡᱤᱡ᱾ ᱟᱵᱚ ᱧᱮᱞ ᱠᱮᱜᱼᱟ ᱵᱚᱱ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱛᱷᱟᱱᱟ ᱥᱟᱢᱟᱝ ᱨᱮ ᱵᱤᱡᱮᱯᱤ ᱥᱟᱶᱛᱮ ᱜᱚᱡ ᱜᱩᱨ ᱟᱠᱟᱱ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱨᱮᱱ ᱜᱷᱟᱨᱚᱸᱡᱽ ᱦᱚᱲ ᱠᱚ ᱦᱩᱞᱥᱟᱹᱭ ᱠᱚ ᱥᱚᱫᱚᱨ ᱮᱫᱟ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱡᱟᱦᱟᱸ ᱨᱤᱵᱷᱤᱭᱩ ᱢᱤᱴᱤᱝ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱢᱩᱠᱷᱭᱚᱢᱚᱱᱛᱨᱤ ᱢᱚᱢᱚᱛᱟ ᱵᱟᱱᱟᱨᱡᱤ, ᱚᱱᱟ ᱨᱤᱵᱷᱤᱭᱩ ᱢᱤᱴᱤᱝ ᱠᱷᱚᱱ ᱢᱚᱢᱚᱛᱟ ᱵᱟᱱᱟᱨᱡᱤ ᱵᱤᱫᱷᱟᱱᱱᱚᱜᱚᱨ ᱠᱚᱢᱤᱥᱚᱱᱟᱨ ᱮᱜᱮᱨ ᱥᱟᱶᱛᱮ ᱵᱟᱜᱩᱭᱟᱴᱤ ᱨᱮᱱ ᱡᱟᱦᱟᱸᱭ ᱳᱥᱤ ᱢᱮᱱᱟᱭᱟ ᱩᱱᱤ ᱠᱚ ᱠᱞᱳᱡᱽ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱥᱟᱶᱛᱮ ᱢᱚᱢᱚᱛᱟ ᱵᱟᱱᱟᱨᱡᱤ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟᱭ ᱡᱮ ᱟᱹᱰᱤ ᱞᱚᱜᱚᱱ ᱜᱮ ᱥᱤᱟᱭᱰᱤ ᱟᱜ ᱛᱤᱨᱮ ᱱᱚᱣᱟ ᱠᱮᱥ ᱮᱢ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟᱭ ᱞᱟᱹᱭ ᱥᱚᱫᱚᱨ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ ᱱᱤᱛᱚᱜ ᱥᱤᱟᱭᱰᱤ ᱜᱮ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱱᱟᱜ ᱠᱚ ᱛᱩᱱᱠᱷᱤ ᱛᱚᱞᱟᱥᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱥᱟᱶᱛᱮ ᱥᱩᱵᱷᱮᱱᱫᱩ ᱚᱫᱷᱤᱠᱟᱨᱤ ᱠᱤᱱᱛᱩ ᱛᱮᱦᱮᱧ ᱚᱵᱷᱤᱥᱮᱠ ᱵᱟᱱᱟᱨᱡᱤ ᱟᱨ ᱢᱩᱠᱷᱭᱚᱢᱚᱱᱛᱨᱤ ᱢᱚᱢᱚᱛᱟ ᱵᱟᱱᱟᱨᱡᱤ ᱛᱮᱨᱟᱝ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱠᱟᱛᱷᱟᱭ ᱨᱚᱲ ᱟᱠᱟᱫᱟ᱾ ᱩᱱᱤ ᱢᱮᱱ ᱟᱠᱟᱫᱟᱭ ᱡᱮ ᱯᱩᱞᱤᱥ ᱠᱚᱫᱚ ᱠᱷᱟᱹᱞᱤ ᱯᱤᱥᱤ ᱟᱨ ᱵᱷᱟᱭᱡᱤ ᱢᱮᱱᱫᱚ ᱥᱤᱮᱢ ᱟᱨ ᱚᱵᱷᱤᱥᱮᱠ ᱵᱟᱱᱟᱨᱡᱤ ᱩᱱᱠᱤᱱ ᱯᱟᱦᱟᱨᱟ ᱮᱢ ᱞᱟᱹᱜᱤᱫ ᱜᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱥᱟᱫᱷᱟᱨᱚᱱ ᱦᱚᱲ ᱠᱚᱫᱚ ᱦᱚᱲ ᱤᱫᱤ ᱠᱟᱛᱮ ᱫᱚ ᱩᱱᱟᱹᱜ ᱪᱤᱱᱛᱟᱹ ᱵᱷᱟᱵᱽᱱᱟ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱠᱚᱣᱟ ᱥᱮ ᱩᱱᱟᱹᱜ ᱱᱟᱯᱟᱭ ᱵᱷᱩᱢᱤᱠᱟ ᱵᱟᱝ ᱠᱚ ᱯᱟᱞᱚᱱ ᱮᱫᱟ᱾